بسم الله الرحمن الرحيم. އާދެ، އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާއިރު، އެކަކު އަނެކަކަށް އަޅާލާ ކަމޭ ހިތަން ޖެހޭ. މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތަފާތު މީސްމީހުން އުޅޭއިރު، އެކަކު އަނެކަކަށް އޯގާތެރިކޮށް ހިތުމަކީ އެއީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ކުޑަކުދިންނަށް އޯގާތެރިކޮށް ނުހިތާ އަދި ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާ މީހުންނަކީ އަހަރެމެން މުސްލިމުންގެ ތެރެއިން ވާ ބައެއް ނޫނޭ. އެބަހީ، ކުޑަކުދިންނަށް އޯގާތެރިކޮށް ހިތާ އަދި ބޮޑެތި މީހުންނަށް ކަމޭ ހިތަން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެންނަށް މުޖްތަމަޢުން ފަނޑުވަމުން ދާ މަންޒަރެއް، ބޮޑެތި މީހުންނަށް ކަމޭ ހިތުމާ އަދި ބޮޑެތި މީހުންނަށް އޯގާތެރިކޮށް ހިތުން. މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އެމީހުންނަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެމީހުންނަށް އަޅާލުމާ އޯގާތެރިކޮށް ހިތޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކުރައްވާފައިވާ ޙަދީޘްފުޅެއް، كبر كبر. ތިޔަބައިމީހުން ބޮޑެތި މީހުން އެއީ ބޮޑެތި މީހުންގެ ކަމުގަ ހަދާށޭ. އެއީ ބޮޑެތި މީހުން ވެދާނެ މަގާމުގެ ގޮތުން ބޮޑެތި މީހުންނަށް، އުމުރުގެ ގޮތުން ބޮޑެތި މީހުންނަށް، ތިމާއަށްވުރެ ބޮޑު މީހަކަށް. އެހެންވީމަ ކޮންމެ މީހަކަށްވެސް އެމީހަކަށް ދޭންޖެހޭ ގަދަރާ، އެމީހަކަށް ދޭންޖެހޭ އިޙްތިރާމް ދޭންޖެހޭ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ހިމެނޭ ބޮޑެތި މީހުންނަށް ކަމޭ ހިތާ އެމީހުންނަށް އޯގާތެރިކޮށް ހިތޭތޯ. އެހެންވީމަ މި ކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަކީ އަޅުގަނޑުމެން މިފަދަ މައްސަރެއްގަ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަކު އަނެކަކަށް އަޅާލުމާ ކުލުނު އުފެއްދުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.